కొద్దిగా చిన్న డిస్టర్బెన్స్, ఆ ఇబ్బంది ఏం లేదు. వాడు ఈ ఫోన్ కొత్తగా ఫోన్ కొన్నాడండి. వీడు సావ కొడుతున్నాడు. వీడు OnePlus 15 కొన్నట్టున్నాడు. ఆ ఫోనే సావ కొడుతున్నాడు. ఉతికమంటే ఫోటోలు తీరా అని. ఏరియా అయితే బాగుంది కాబట్టి వాడిని మనం ఏం అనలేకపోతున్నాం. అదే బయట అయితే వాడిని ఇప్పటికి వాయించేవాళ్ళం సినిమా. కోతులు లేవురా అన్నందుకు వాడే కోతిలా చేస్తున్నాడు అనమాట. వాడే రాహుల్ కుమార్, తెల్ల మిస్టర్ రాహుల్ కుమార్. ఆర్ యూ ఎంజాయింగ్ టుడే? ఏ సూపర్ నైస్. ఏదేమైనా ఇట్లాంటి ప్లేసుల్లో బాగుంటుందిరా. ఇట్లాంటి ప్లేసుల్లో